之初，性本善，性相近，习相远，习相远。人之初，性本善，性相近，习相远，习相远。善读书，方良民，芳香行万年，善美天伦。芳香行万年，善美天伦。零零后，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 春色暖。春色暖。人之初，性本善，性相近，习相远，习相远。人之初，性本善，性相近，习相远，习相远。的心事全不讲，老弟弟得到灵隐去烧香，诗情黄昏未还家，弟弟几天面愁浓，所以我太太不安又心又怕。写的是苍天定能重生月，怕的是命中的他不是心中的他。 淑女待佳。哎呀，好一个孔文弟子，岂不是非礼勿言吗？哎呀，非礼莫言，可是肺腑之言，不能不讲啊。什么肺腑之言啊？师妹，你来看。老新夫妻，青山不老，新夫妻。师兄何不以此诗为凭，就亲？ 此生何亲？如何娶得千金啊？ 哎呀，有道是真心无假呀。 那该怎么娶啊？ 死不开窍，我来教你。 哎，啊。 师妹，什么事这样高兴啊？ 哎呀，母亲来了，母亲，请坐哈。哎呀，母亲，师兄有事相求。 啊，金文，你有何事相求？ 啊，师母，请看。 啊。呀，写得好，写得真好啊。 啊，师母，金文愿做师母师母半子。哎，望师母 成全。 哎呀，不用求了，不用求了，你们这对小冤家，起来，起来吧。 啊，多谢师母。 但愿菩萨保佑，天送人缘啊。 真是菩萨保佑，天送人缘。 弟弟，什么事让你高兴得连嘴都合不拢了？ 老爷， 天大的喜事！ 看你高兴的样子，一定是大喜临门了。 天大的喜事，天大的喜事啊！小姐，要恭喜你了。 多谢恩师师母成全，学生即刻挖梅前来应聘。 哎，金文，你师妹婚配，你挖什么梅，应什么聘呐？ 当然要应聘的喽。金文，快去准备准备。 哎，慢，这到底是怎么一回事啊？ 老爷，理应是菩萨显灵，天送人缘。我已做主，将素云的终身许配给你的得意门生了。 望恩师成全。 哎呀，错了，错了。 没错啊，弟弟，师兄留求亲事都写好了。 哎呀，错了。今日在灵隐寺，重遇恩公熊老爷，菩萨接红尘，为父当场将你的终身许配云福公子熊庞成了。 老爷，云福公子熊庞。 什么云福公子？女儿不嫁。弟弟，你就成全我与师兄吧。 荒唐，荒唐！ 婚姻大事非儿戏，我与你随心所欲做主张。既然是你亲娇娘，我与你半子立门墙。 弟弟呀，有谁妹妹心中愿，女儿我宁死不嫁熊家郎。 与师妹青梅竹马心相知，望恩师莫招冤枉。听了。 母亲，母亲。 不要紧，不要紧啊。哦，老爷，你说的容家，是不是当年有恩于我们的容老爷呀？ 啊，是啊，今日在灵隐寺重逢，容老爷此诚一片，重提当年娃娃亲，我怎能不用啊？ 这难道是天意吗？ 母亲，师母，这到底是怎么一回事 啊？那是发生在12年前的事，那一年呐。 母亲。 家乡苏州在荒年，我随东老间，穷家变造五金红，雨落杭城来西边。所以有传上万里 爹爹，并非女儿不想报答容家的恩德，可这关系到女儿的终身大事，难道非要我嫁到容家，才能做报答吗？ 哎呀，老爷，你看此事能否再商量商量啊？ 哎呀，夫人，做人不能忘恩负义啊！不要说是嫁入容府为儿媳，就是做牛做马，为奴为婢，也毫无怨言呐。 母亲。 素云，娘子儿心，你与晴雯、全生，辞做兄妹吧。 不！ 师母，难道真就无脸为亲了吗？ 晴雯，你是个明理之人，滴水相恩，将涌泉相报，你说呢？ 我，哦，老爷，事关素云终身，我一定要亲眼见见容家少爷一面。 哦，应该，应该。想那容少爷必定是个仁义过人、才貌双全之人。 我想起来了，老爷夫人，你们说的容老爷是不是杭州清河坊那个容府酒庄的老板？ 正是。 我有个远房表亲，在他店里做小伙计，听说。 什么？ 听说。 哎呀，你快讲啊！ 听说那容老爷的儿子是个爱童。 所以，嘿嘿。哎。哎，哈，你们也知道我叫爱多啊？啊？驾！少爷，少爷！马儿，马儿，快快跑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 ！少爷！娘她追不到，少爷！马儿，马儿，慢些跑，慢些跑，慢些跑，跑得我气气气喘喘，心儿一跳。马儿，马儿，不听话，再快我就吃不消。马儿啊，叫你停，停不停，叫你跑，偏不跑。要把你不牵马，不牵牛，只牵草。啊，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 咦，只牵草。 少爷！哎，少爷！少爷！少爷！哎，少爷！ 啊， 啊，啊，少爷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 ，我帮你挪挪，我帮你挪挪。要是被老夫人知道，那可怎么办呢？ 嘿，不要怕，不要怕，我不告诉妈妈，不然她又要掌你的嘴的。啪！ 少爷，少爷，你良心真好。好人终有好报的。少爷，我们回书房读书去吧。 我不去，我不读。我妈妈说我6岁会背三字经，我今年都十，哎，十几岁了？18岁了。 哦，对对对，我今年都18岁了，我在背人之初，人之细，啊，慢慢说嘞。 少爷，不是人之初，是人之初。 是人之初。 哎，好好好，哎，人之初，人之初。少爷，我们回书房读书去吧，你不去，先生要生气的。 啊，我不去，我去了，他会断气的。 啊。先生他天天骂我是爱多，说我哟哟哟糊涂，他胡子先把背也脱，眯着眼睛打呼。老爷，侬翻啊翻，都翻了三日三夜了，还翻勿出一个黄道吉日来。 你呀，头发长，见识短。今日我荣府娶媳，我儿娶妻，非同儿戏，非同平常。要不是那一年我在白云寺行此善事，鄢郎怎能得此俊妇？ 哎哟，算侬本事大，吃小亏，占大便宜。 你呀，越说越不像话啦。 老爷，快说，要是早点把新娘子抬进门来呀，我也就放心了，不算啊，夜长梦多。 老爷，太太，媒婆已吉时求见。 哦，日子没有定，媒婆倒催上门啦。 快传，快传。 是。 勿要传，勿要传，我自家进来哉。哎呀，拜见老爷，拜见太太。 坐。 好。 王媒婆啊， 哎。 是不是亲家上门叫你来定迎亲的日子啊？ 是，哦，也勿是。 吞吞吐吐做什么？快与我讲来。 是因为丈母娘她一定要见一见毛脚女婿， 哦。 随后再论婚嫁。 先见我儿，再论婚嫁。 一定是有人从中作梗，放野火，讲坏话。 哎呀，那是你们多心了，只因为亲家太太她病了。 啊？ 林夫人只是那里心里啊强，只可惜多病多灾多烦恼，吃药要比吃饭多，9天有病是一天好。女儿是她心肝宝，搿日日夜夜把心啊操。近日里她口吐鲜血发高烧啊，要毛脚女婿无论如何上门探病去走一样早。 亲家母这个气实在高，二十问我要讨女婿真面貌。 我儿是骄阳春心出门少，王媒婆上个月回去了。 女婿乃是官司考，我儿的这一桩。 大众里里冲康子，啊，是呀，你儿子是吉祥，想想真好啊，笑。跟我明朝带少爷去哦。 哎，去不得，啊，去不得，老爷，去了要出洋相啊。 哦，哦，哎呀，王媒婆啊， 哎。 只怕此事瞒不得你了。 哟，什么事啊？ 想我儿从小聪明绝顶，6岁能背三字经，只是12年前跌落西湖，还出毛病，哎，从此 就变糊涂啦。 这， 我倒是勿碍个，就是倒是有一点， 有点搭搭牢。 今日不过前去探病，也不是上京赴试。 探病就像戏文里向贾宝玉探病一样，多学几遍就好上台啦。 对，对对对对对。哎哟，太太，搿么侬来做说书先生？ 好。 嘿嘿。 哎呀，宝贝呀，快来！哎呀，宝贝呀，快来呀！ 哎，勿要叫，勿要叫，我来啦！么啊？ 哎呦，宝贝。 媒婆见过少爷。 哼，哦，见过外婆。 哎呦，啊，勿是，是媒婆。 哦，发媒个婆婆啊。 哎呀，是拨侬啦找老婆个媒婆呀。 哦，媒婆。 哎呀，真当是个眼大啊。 妈妈，媒婆。 哎呀，少爷，真用功啊，师傅离手啊。 妈妈。 我正在读书，我为他请了名师。 哦，名师出高徒。 好，高徒。哼，我那先生是个驼背，一点都不高的。 哎呀，高徒与驼背是没有关系的嘛。 爸爸，高， 哎，闲话少说，一贯正传。 哦。 宝贝呀，你岳母病了。 嘿。 哎呦，宝贝呀，你岳母病了。 岳母？哼，岳母是谁啊？ 岳母。 岳母乃是侬老婆个母亲呀。 老婆？ 哎。 老婆是谁呀？啊，是你呀。哦，你介难看，我可不要讨你做老婆。 哎呀，侄儿，侄儿，你何时才不让我操心啊你？ 哎呀，老爷，你耐心些嘛。 太太，我们开始说戏。 好，说戏，看戏。哎，妈妈，说戏，吭哧带哧，吭哧带哧啊。 好，我们开始说戏。 好，爸爸， 哎。 爸爸说戏， 哎， 说戏。 哎，哎， 哎，吭哧带哧。 宝贝呀，你好好听妈妈讲，乖乖跟妈妈学。 啊。 儿啊儿，媒婆带你去领风， 我骑马来踏走路， 进门叫我不要多，先拜岳父， 爸爸。 岳母。 媒婆，进门就把哑巴做，先拜爹爹与媒婆。 我是爸爸拜岳父， 我是媒婆也岳拉母。 爸爸拜岳父，媒婆也岳母。妈妈她指手画脚像跳舞，我是越看越糊涂，为啥装傻不像傻？我看你们三人是爱拖。爱拖。 宝贝，这也是没有办法，家长也是为了教你。 家长是骗人，我不要骗人。 宝贝，哎呀，哎呦， 哎呀， 不要骗人。 不是表演王媒婆啊，你去回去了， 妈妈。 去回去了吧。 不要骗人。 哎呀，这场戏一定要演好，不然的话，新娘子她不肯上轿的。 新娘子。妈妈，喜娘子，我喜欢，我喜欢。 你喜欢喜娘子，就要好好学，规规矩。 都要欺骗就会的，先生是本地娘呀早。早。哦，早点起来飞。 对对对，还要起飞。哎呀，老天爷，我总算开窍了。 你们啰里吧嗦说了半天，无非是要我不要说话，像拜菩萨一样的拜。 哎，对对对对对，哎哟，拜菩萨，拜菩萨。 老爷，啊，还是教他几句应付的话。 对，儿啊。 爸爸。 你岳父十分贤婿。 贤婿？ 哎。 是甜的还是咸的呀？ 贤婿就是你，不是吃的是客气。哎呀，你这春婿呀！ 哦，客气是贤婿，不客气是蠢材。哎，我记住了，我记住了。 儿啊，你岳父再问贤婿贵庚大号几何，你要说。 贵庚啊？ 啊。 我喜欢吃蛋糕，没有吃过贵庚，啊子啊子穿小袄，不穿大袄啊。 哎呀，贵庚就是你的年龄，大号就是你的名字，鹏程，鹏程万里也。 啊？讲你个喏，碰我都会飞，搿老酒店里个碰不都飞完啦？ 哎呀，老爷，太难了，太难了，不记了，不记了。 最要紧要对付你岳母。 对付你岳母 呢？是你岳母呢？ 你。 哎呀，我岳母。 哦，喊我岳母啊？ 宝贝呀， 哎， 你岳母有心计，讲话要仔细呀， 讲话要仔细呀。 脸上笑嘻嘻呀，开个文凭体， 开个文凭体。 你要说家人是有天下说，官职只靠有女婿。 家亲家女全当在演戏呀， 全当在演戏。 啊，不让他这副公心也要气。 讨不着老婆要前功尽弃呀，前功尽弃。 宝贝，你千万要记住，你岳母不能死，要死也要等到成亲之后再死。 对，少爷，侬再讲一遍听听。 对，讲一遍。 好。我说， 是是是。 见了岳母分明体，讲话千万要仔细，脸上笑嘻嘻，全当在演戏。我要说，吉人自有天相助，官职只靠有女婿。母娘她成亲之前断了气。讨不着老婆断子绝孙，绝杀老娘的呀的。 今天真是太阳从西边出来了。 有福有希望啊！ 儿啊，还有件重要的事。 还有啊？ 你岳父乃是榜眼秀才，十分贤婿，读的什么书？我知道。 哦。 我知道。 哎，知道，哦。 知道，哦，他知道哎。 嘿，贤婿读了6年，出神珠。 哎呀，老爷呐，他呀有6岁哉。哎呀，休我不可掉矣。 来来来来，哪有啊？ 小姐，药煎好了。师兄，你要救美于两难之中啊！ 书生我百无一用，实在是无力回天呐。 可是我不甘心，美葬此身啊！ 师妹我，也许你我命中无缘吧。 这难道是你的知心话吗？ 金姑爷到。晴雯，一旁待客。哎呀，老爷，来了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 ，少爷。少爷，过来，过来。少爷。 哎。 过去。哎呀，哎，哎，哎，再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 。 啊，梅长，见礼。 哦，哦，他是我门生景文，满腹文才，谁呀？你们可以相互切磋，情似手足。 对对对对，理当情同手足。哦。 新姑爷，请用茶。 快谢谢，快谢谢。 哦。好了，好了，好了，好了。 哎。 坐，坐，坐，坐。 哎， 哎，坐。 哎。 哦，贤婿，你因何默默无语？莫非心中有何不快之事？ 哦，只因少爷担心岳母病体，故所以心情沉重。 不对，你说谎，是他们叫我今后不要说话的，害得我两边都抽筋了。 哎呀，少爷哎，搿接落来呢？ 哦，接落来我知道，接落来是背，背就是磕头。 对，对，快磕头，快磕头。 哦，嘿。 向后转。 哦，贤婿快快起来，不必多礼。 什么？ 哦，拜见岳父大人。 贤婿快快起来。 啊。啊，我从头到脚说给你听。迈步陪我到林府，我骑马来他走路。进门讲话不要多，装聋作哑乖乖坐。在下庙里拜菩萨，拜了一个又一个啊。 哎呀，哎呀，小祖宗啊， 这错哪 了？错了呀！ 没错，没错，我没错，你姐妹同言同手同脚做什么？媒婆花样实在多，你说我错从拜过，先拜爹爹与媒婆，再拜岳父与岳母。 哎呀，从哪里说起啊？他怎么是你的岳母？他乃是你的舅兄。 蠢材，蠢材，朽木不可雕也，兄长还分什么新的旧的？嘿！ 王媒婆啊，啊？这是岳父少爷吗？ 是正品啊，没有毛病。哎呀，哎呀，人吃来煞哉，啊，弄点水吃吃。 哎呀，老爷侬勿要动怒，只因我家少爷年幼，与你们做啥的？ 少爷年幼？请问你家少爷贵庚多少？ 哎呦呦呦呦呦！ 贵庚啊，贵庚我知道，贵庚不是断根，是问我今年几岁了哦？我比去年大1岁，比明年小1岁。 啊？你，哎呀，这，哎，你们怎么不问啦？ 我无话可说。 我有话要讲。 哎呀，哎呀呀！ 老爷，老爷，我求求你，不要将素云往火坑里推呀！ 哎，你是谁呀？ 哎呀，她就是你岳母呀。 哈，嘿，哎，啊，你就是岳母啊？啊，锣鼓敲了半天，你才出场啊？不对，与你说话要当心的。岳母！岳母！你是途上去来心也多，我讲话不能来讲错。家亲家义相安慰，吉人自有天相扶。你若要是慢点子，不能让喜事丧事一起做，这些话都是他们来叫我赔了一样辛苦，讲了半天不知我。啊。咦？嘿，嘿，嘿，我还是吃点东西吧，拜托啊。 这，夫人，哎呀，夫人，夫人，哎，夫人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 。他就这样走了，叫我怎么办？叫我怎么办啊？ 小姐，你不要再哭了，天无绝人之路，你还是带上这一匹马吧。 一匹马，一匹马。生不如死，为得这么一匹马，不如随母亲去了。 儿啊，为父对不起你母亲，更对不起你呀。这是为父实在没有办法呀。 爹爹，母亲她已经走了，你难道还要将女儿推入火坑吗？你若定要我嫁到荣家，女儿我也不想活了。 素云。 娘。 素云，儿啊！亲生女儿去我找啊。娘亲临终苦求恳啊，女儿跪地痛哭唱啊。弟弟呀，求你快快把亲回。女儿我情愿终身侍奉高堂啊。 儿郎，父知你千般委屈，万般凄苦，只是为父实在是爱莫能助啊。 弟弟。 想我家乃是书香人家，你见比命还要重啊。你若执意不嫁，叫为父何足立世面前呐。儿郎，儿郎，儿郎，儿郎。 娘！娘啊，娘，你不该狠心离儿去。从今万千委屈向谁诉？娘在酒中眠，怎见儿悲哭？儿心虽愤懑，女儿也难过。愿弟弟船到江心梦里醒。娘啊娘，苍天垂怜人间路啊。儿啊，你就答应了吧。儿啊，是，儿啊。 师母休得悲伤，让弟子我来劝劝师妹吧。你要劝我什么？劝我嫁永嘉吗？师妹呀。我与你素在相逢是缘分。里。既然情丝已无缘，又何必断肠人相对断肠人啊？ 情丝已无望，何必盼来生？亦知人事变，双眼泪盈盈。放弃了青山不老，心无心啊，再不能断肠人相对断肠人，师兄啊，难道你要离我去？ 我为了解去你痛苦两三分，从今后莫再问句几多情。情丝高已无的人，待等新娘上轿时。失意人远去南阳觅真的疗伤。 怎么，你要去南阳取药吗？ 我别无选择，我无力抗争啊！ 不，你不是去求药，你是躲，你是逃。可是我呢？你想过没有？我该怎么办？我该怎么办啊？ 你更无选择。 难道，难道是命该如此吗？师兄，你告诉我，青山老了没有？青山老了没有啊？了，怎么还像一个孩子？ 夫人，少爷本来就是一个长不大的呆童。 谁说的？谁说的？谁说我儿子是呆童？先生说他是大 大大器晚成。 是啊，你看他多少大气，一点都不小气。 大气，大气，一点都不小气，谁叫他呀，是嘴的不气。 快去找， 哎， 快去找。放开我！放开我！放开我！哎呀，宝贝，你怎么弄得这么脏啊？哎呀， 妈妈， 啊？ 我捉到一只大蛐蛐了。 哎，快点看。宝贝，你忘记今天要去洗娘子了？ 我不要去洗娘。 哎，哎，宝贝，哎，宝贝。宝贝，妈妈教你的话，你都记住了？ 忘记了。嘿，哎，嘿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 ，妈妈，我捉到大蛐蛐了。 快点看，快点看。 妈妈。 哎，宝贝。 妈妈。 哎，宝贝。 大蛐蛐把我拍杀了。 哎呀，宝贝，今天是你的大喜日子。哎呀，宝贝，哎呀，宝贝，妈妈明天再帮你捉一只。 哎，妈妈明天帮我捉一只大一点的蛐蛐啊。 好， 妈妈，大一点的啊。 快去，快去。这家伙你太好色，这洞房里啊，不知还要闹出什么样的笑话呢？ 宝贝，好跳红被头了。喏，喏， 哦，妈妈昨天教过我的，哎。 宝贝，妈妈昨天教你的话，你都记住了？ 啊，记住了，记住了，我又不是呆童。 哎，来来来，喝喜酒去嘞，喝喜酒去嘞。 妈妈。 宝贝，妈妈教你的话，你可千万要记住啊。 啊。嘿，妈妈。嘿，嘿。新娘子。哦，新娘子真好看，我真喜欢。哦。窈窕淑女，君子好逑。哭来喏，哭来喏。新娘子，我又不是先生，又不叫你背书，你为什么要哭呢？新娘子，新娘子新娘子，你真好看，要比我妈妈还好看。妈妈老早对我讲，她说我今朝讨新娘。妈妈才不要眼头有眼呐，斯斯文文做新郎。妈妈说新郎新娘是夫妻，叫拜天地在洞房。妈妈说从今后叫我不要再到书房去，新房里面伴新娘。妈妈说日间与你同新房，夜里与你共床。哦，将来生个小宝宝，我做爷来你做娘。这都是妈妈对我讲，她叫我好好看待的新娘。新娘子。嘿，嘿，新娘子，我还有许多话忘记了。我还有许多话忘记了。嘿。新娘子，你怎么不说话？哦，你是个哑巴。新娘子，你不说话，我要睡觉了。喂，咦？喂，嘿，嘿，哎，你怎么不帮我脱衣裳啊？哦，你不会脱，我叫妈妈去脱。哦。 转来。 咦？嘿，嘿，嘿，哎，你不是哑巴？新娘子，我要睡了，你也睡吧。 我不睡。 哎，妈妈说要你跟我一起睡。 我不和你说话，真是对牛弹琴。 哈？哎，俺女儿会弹琴啊？我听也没有听说过女儿会弹琴的呢。当你个喏，我女儿会弹琴啊？女儿会弹琴啊？好去流浪，做尼姑进庵堂，也不愿终老此生被混啊。 新娘子，你哇啦哇啦的做什么啊？ 我的喉咙像千根针在戳一样，好痛，好痛。 哦。 让我死，让我死。 新娘子，你的身像火烫一样的烫。新娘子，快来人，快来人呐！新娘子， 天外没有良医，大呼小叫做什么？ 新娘子病了，快要死了，快叫妈妈请医生。 还请什么医生？ 新娘子， 要到半死了。 新娘子， 你为啥给我不要你？ 我怎么能不管？你是我的新娘子啊！ 少爷。 妈妈，妈妈， 不要紧，不要紧。哎呀，医生，哎呦，快！ 咦？哎呦！ 哦，医生，怎么是？ 老夫人，脉象不对。 再看看。 张开嘴。老夫人啊，新娘子得的是白喉。 白喉？哎，什么是白喉呀？ 白喉顽疾，凶险万分，不但病人生命难保，而且还轻易传人啊！哦，另请高明，告辞，告辞。 哎，医生，什么白喉好喉啊？哦，吃药，吃药。 对对对，先开几副药试试看。告辞。爷。 我来。 啊，少爷，你良心真好。 哎，啊？不要告诉妈妈啊。 哎。 新娘子，新娘子，新娘子，哎，哎，哎，啊，新娘子。新娘子，咔咔，咔咔，咔咔。呼，呼。嘿，新娘子，我来啦。 怎么是你呀？ 他们都怕，不敢来。 那你来做什么？让我死！ 啊，我给你送汤药来的。 让我死！娘！ 轻一点。新娘子啊，要哭只能轻轻哭，千万不要高声啊唱。若被妈妈来听见，定要逼我离新房，都怪把后害人间，人人见你是阎王，我是偷偷来看你呀，专程前来送药汤啊。哦，那，哎，新娘子啊，你快吃药，莫言苦，啥时言苦，吃亏大，吃了药病会好。乖乖听我妈在唱，一碗药汤过两个年，闻得香，新娘子吃了变得更漂亮。来来来，喂你一口，哈一口，你一口，我一口，一口一口，一口一药吃完了，你的病就会好了。嘿嘿嘿嘿。 容少爷。 我啊。 少爷。 嘿，嘿，你不叫我挨打啦？ 少爷，你良心真好。你不安慰清醒吧。一口一口喂养他，素云是雪上加霜的绝望啊，生关你我一生暖的心肠。为春芳。 啊，为春芳啊！哦，我扶你歇歇去啊。咦？新娘子，你真个会弹琴啊？哦，你同我开开玩笑的喏。嘿。哦，哦，哦。 人之初，性本善，性相近，习相远，习相远。人之初，性本善，性相近，习相远，习相远。人之初，性本善，人之初，性本善，人之初，人之初，人之 哎哟， 宝贝， 少爷， 宝贝。 夫人，夫人。 老爷，医生怎么说？ 医生说这白喉来得凶猛，好也不好，患了几副眼，就要看他的造化了。 都是你把这扫帚星像宝贝似的娶进门来，害得凤儿得了病啊！ 哎呀，夫人，你…… 妈妈。 宝贝。 妈妈。 宝贝。 你又在骂人了，你一骂人，我的喉咙就痛得要死要活。 哎呀，夫人，你就少说几句吧。 小祖宗，我不骂，我不骂。 夫人，你好好为他起意，我再去寻访名医。 快去，快去！就是倾家荡产，也要保住永福这根独苗啊！ 好，好，好，永福上下继续吃药。 快起来吃药吧，吃了药，你的病就会好的。 阿祖， 少爷， 你不要管我，你到新房中去陪新娘子。她好可怜。 宝贝，你自己的命都快快没有了，还管什么夺命的新娘子？来，听话，妈妈喂你啊。 我不要你喂，我要新娘子喂。你一口，我一口。 夺命的你一口，我一口，不算，你也不会算上来啥了。 那你喂我，就不怕撞船啊？ 就是撞船，我也要喂你呀！你是我的儿子，你死了，我活着还做什么？ 那我也要新娘子喂，她死了，我活着做什么？ 你真是 作孽啦！她，叫她不要哭，叫她不要怕，请她快去呀，劝她多喝茶，让她不要记挂我。 素云，宝贝，宝贝。 爱人福大病也大。 宝贝，素云。哎呦。哎呦，哎呦， 妈妈， 宝贝，哎呦，宝贝， 新娘子要喝茶， 儿子， 快去呀！ 我要喝茶。儿子， 你们不去，我自己去。 素云，宝贝，素云，宝贝，啊，我去，快去，快去！宝贝，宝贝，快坐下，坐下，宝贝。 又哭了，又哭了。 宝贝，宝贝。 新娘子哭个不停回店房，来到我家哭了不罢。新房中叫起方巾她就哭，哭呀哭，哭出冷汗呀洒。喂她吃呀她就哭，哭一声爹爹，哭一声妈。 宝贝， 妈妈呀，你用大红花轿抬她来，比利马拉堂内呀吧，莫不是我们家里亏待她，她想爹想妈又想家，妈妈在她是世上最最好看的新娘子，我是实实在在、真真心心、非常非常的喜欢她。你们生我爱，你们笑我傻，我是美不是丑，是真不是假。妈妈呀，人人说你最聪明，为什么偏偏说话不算话？一会儿说她好，一会儿说她坏，一会儿要我新房子中陪新娘，一会儿哭着骂着喊着拦着，哭着骂着喊着拦着，使我不让我新房子中去看她呀。子的喉咙一定是痛得要死要活。 哎哟，妈妈， 宝贝， 我求求你， 哎哟， 再也不要骂他了。新娘子，我来啦。 哎哟，哎哟， 你要哭，我要哭。一哭，一哭，一哭，一。少爷，你就这样走了，我还想为你讨药呢。你一哭，我也哭。一哭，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 一哭。少爷，做什么害了你啊？不是我害了你啊！何人会有恨？可叹我冤负难平，谁也苦。嗟叹辛劳掌中年啊，痛心前世悔当初。素云情断在西湖，被逼无奈嫁荣府。你同心为民啊，本无辜啊，我恨美人对四门路。洞房夜，我把后转身迎来模样，化作情，你自身安慰，绝不忘。你偷送汤药，一口一口亲自喂呀，连累你双双把后命无负。你临死尚在求呀，求你母亲对我好照顾。谁家知老情根深啊，身堂发善良善人情啊苦。为我而死，为我亡，难道是可曾前世欠了我？至诚至心天可记。神仙门子，为你守孝焚香诵经，晨钟暮鼓，日夜佩戴一缕梦魇。少爷，我真爱了你啊！ 宋夫人如此想念，我家小爷也含笑九泉了。 少爷，夫人， 少爷。 哎呦，这是什么声音？ 夫人，你不要吓我。 啊！的新娘子。 少爷。 你们怎么了？哎，谁死了？ 哎呀，我的宝贝丫头，是你死。 哎呀，你这乌鸦嘴！ 哎呀，我一时高兴糊涂了。少爷，你真的不知道事情，床上白后死了。 白后？ 你的喉咙还痛不痛？ 不痛啊。啊？ 不痛了。 我记得，我做了一个梦，梦见我掉进了西湖，喊破了喉咙也没有人来救我，我只得拼命地游啊游，游啊游，好不容易游到了岸上，就听到有人在喊夫，就把我哭醒了。 少爷。 那是少夫人在哭你呀。 哎呀，老爷，宝贝12年前跌落西湖，病也多，12年后一场大病好了。 这叫好人有好报。 这就好了，要不然我要抱恨终身了。哎呀，好。 新娘子，你穿白衣裳，比穿红衣裳。